Alka Etty, the best playback singer of Hindi Bollywood. Alka. Alka Yagnishi, can we have you on the stage? The most beautiful voices of our country. Let's hear for her and call upon her. Okay, Koila Rabothondandi, stage pike. So, Chappalata Swagatita. With you, director. Devishri. Sir, Dinathaman ma'am, to speak a few words. I'm so delighted to be here. And from the bottom of my heart, I want to say a very, very big thank you to TSR TV9 that has given me a Lifetime Achievement Award in Hyderabad on this platform. It will be memorable for me for the rest of my life. Thank you so much. And this, any acknowledgement I get, I dedicate to my mother, Vardhini Sharvichter, without whom nothing in my life would have been possible. So thank you all of you, and thank you, sir, thank you very much. And it's my honor to receive it from stalwarts like yourselves. Thank you so much, thank you. Best playback singer, Alka Agni. Mention this only, Taal Se Taal Mila Ane Paata, voted as the best song of the century in a poll conducted by Hindustan Times. So tan paadina paatlo ala charithartham avutayandi. What a voice she has got. So it's a truly a blessing to have her here. So chappatlato variki mana thanks cheptamandi. Enno adbhutamaina paatlu vilipinchi aa paatalaku pranam posinatvandi galamadi. We request Alka Yagni ma'am to sing a few lines for us. Thank you, Reddy ji. Thanks a lot for everything. A great pleasure and honor. And what do you want me to do? Yes. What do I sing? One, two, three, plus. Tum paas aaye, yun muskuraye, tumne na jaane kya sapne dikhaye, ab to mera dil jaage na sota hai, kya karu haaye, kuch kuch hota hai, kya karu haaye, kuch kuch hota hai. Thank you very much. Special jury award for the best producer, Dilraj. And best director, Srinu Vaitla. Then give a big hand to an evergreen hero, Anil Kapoor. We have arrived just now. Best director, 2011. The winner is Srinu Vaitla. Fantastic, superb, mind-blowing, unbelievable.
వాడు హీరో అంటాడు, వీడు రియాలిటీ షో అంటాడు, పైగా నేను డాన్ క్యారెక్టర్ చేస్తున్నానంట. అసలు వీళ్ళ కాన్సెప్ట్ ఏంట్రా? కూల్ బాబు, ఇంకా అర్థం కాలేదా? ఐ యామ్ ఎ గోల్డ్ మెడలిస్ట్ ఇన్ 2006 ఐపీఎస్ బ్యాచ్. నేను యాంటీ గుండా స్క్వాడ్ లో ఉన్నప్పుడు 40 మంది గ్యాంగ్స్టర్స్ ని ఎన్కౌంటర్ చేశాను. అదే అండర్ కవర్ ఆపరేషన్ అయితే అన్లిమిటెడ్. ఇదంతా ఇన్ ద స్పాన్ ఆఫ్ 5 ఇయర్స్. దిస్ ఇస్ జస్ట్ నాట్ మై ట్రాక్ రికార్డ్, దిస్ ఇస్ ఆల్ టైమ్ రికార్డ్. సృష్టించినటువంటి బెస్ట్ డైరెక్టర్ ఫర్ ద ఇయర్ 2011 దూకుడు చిత్రానికి గాను శ్రీని వైట్ల గారు ఈ అవార్డుని కైవసం చేసుకున్నారండి. ఆయన హాస్య పాత్రల సృష్టికర్త, మన చుట్టూ ఉండే సామాజిక పాత్రలకి హాస్యం జోడించి కింగ్ డైరెక్టర్ అనిపించుకున్నారు శ్రీని వైట్ల సార్. హీరో ఎవరైనా కామెడీ కామెడీ అనే ఫార్ములాతో దూసుకెళ్తున్న ఈ దూకుడు దర్శకుడు శ్రీని వైట్ల గారికి కంగ్రాచులేషన్స్ అండ్ ఆల్ ద బెస్ట్. అనిల్ కపూర్ టు కమ్ అవుట్ ప్లీజ్. అనిల్ కపూర్, the true Mr. India of Indian film industry, Anil Kapoor ji on the stage please. Can we hear for him? 1 2 4 4 2 1 ye aage lakhan. Anil ji, welcome to the stage. Now the clipping of Puri Jagannath. Best director for the year 2012, Puri Jagannath garu for the film of Businessman. Best director 2012, the winner is Puri Jagannath, Businessman. Ye mera adda hai 2000 saal hai. నేను మాట్లాడటానికి వచ్చాను కాబట్టి మనస్ఫూర్తిగా కొట్టట్లేదు. నేను కొడితే అదోలా ఉంటుందని వాళ్ళు వీళ్ళు చెప్పటమే కానీ నాకు కూడా తెలీదు. సార్, యుద్ధం చేతకానోడే ధర్మం గురించి మాట్లాడతారు సార్. పూరి జగన్నాథ్ గారు బెస్ట్ డైరెక్టర్ ఫర్ ద ఫిల్మ్ బిజినెస్ మ్యాన్ 2012 చిత్రానికి గాను. ఆయన సినిమా పేరే బిజినెస్ మ్యాన్ కాదు మాత్రమే కాదండి, ఆయన కూడా మంచి బిజినెస్ మ్యాన్. హీరోని హీరోలో ఎలా చూపించాలి, పంచ్ డైలాగ్స్ ఎలా పేల్చాలి, సూపర్ ఫాస్ట్గా జెట్ స్పీడ్గా సినిమాని ఎలా కంప్లీట్ చేయాలి, ఎలా సక్సెస్ సాధించాలి, పూరి గారికి వెన్నతో పెట్టిన విద్య. So hats off to Puri Jagannath sir and congratulations. We request our two music sensations. Dilraj clipping please. Dilraj clipping. Dilraj clipping. Best producer. Dilraju. ఇద్దరు వ్యక్తుల దగ్గర అవ్వాలంటే ఎవరొకరు స్థానం మారాలని నాకు తెలియలేదు సార్. ఆ తెలికే ప్రియను హట్ చేశారు. హరివిల్లే కనిపించింది మా నవ్వులో, ఇలా ఏనాడు లేదు ఇన్నేళ్ళు. సిద్ధు, ఇప్పటికైనా అర్థం చేసుకో, నీకేం కావాలో నీకు తెలియదు. మీకు తెలుసా? ఏంటే? వాడికి ఏం కావాలో నిజంగా మీకు తెలుసా? తెలియకుండా నేను నడిపించానా? అవును. ఏంటే? తిట్టేస్తాం మిమ్మల్ని. ఆ అమ్మాయి గురించి ఎందుకు మాట్లాడుతున్నారు? అసలు వీడి గురించి మీకేం తెలుసు? ఇంట్లో ఉన్నట్టే పిల్లలు బయట కూడా ఉంటారనుకుంటున్నారా? ఉండరు. వీడు గుమ్మం దాటితే ఎలా ఉంటాడో మీకు తెలుసా? రాత్రి పూట గోడలు దుబ్బుతాడు, అబద్ధాలు ఆడతాడు, బయట నలుగురిని కొడతాడు, తాగుతాడు. తాగేసి ఏం చేస్తాడో తెలుసా? తాగుతాడని చెప్తున్నాను కదా, చాలా. మేఘాల్లో సన్నాయి రాగం మోగింది, మేళాలు తాళాలు వినరండి. సిరికి శ్రీహరికి కళ్యాణం కానుంది, శ్రీరస్సు శుభమస్తు అనరండి. అచ్చతను గంటో పెళ్ళకి అర్థం చెప్పారంటూ
మెచ్చదగు ముచ్చట ఇదే అని సాక్ష్యం చెబుతామంటూ జనులంతా జై కొట్టేలా జరిపిస్తామండి. బెస్ట్ ప్రొడ్యూసర్ దిల్రాజ్ గారు, వి వెంకట రమణారెడ్డి, ఎవరో తెలుసా అండి? వారిని మనం ముద్దుగా దిల్రాజు అని పిలుస్తాం అండి. ఆయన సెలెక్ట్ చేసుకున్న స్టోరీలోనే సక్సెస్ ఉంటుంది, దాన్ని తీర్చిదిద్దడంలో ఎక్కడ కాంప్రమైజ్ కారు. యూత్ ని మిస్ కారు, ఇటు ఫ్యామిలీ ఆడియన్స్ ని మిస్ కారు. ఎప్పటికప్పుడు ఫ్రెష్ థాట్ తో సినిమాలను అందించే సక్సెస్ఫుల్ ప్రొడ్యూసర్ దిల్రాజు గారికి కంగ్రాచులేషన్స్.